สวัสดีครับ สบายดีพี่น้องฝั่งไทยและฝั่งลาว จุมรีบชัวทั้งกัมพูชานำนะครับ มื้อนี้ผมสิมารีแอคศิลปินจากฝั่งไทยนะครับผม ในนามว่ากระต่ายพันนิกานะครับ ช่วงนี้เพิ่นกำลังมีกระแสดราม่านะครับ แล้วก็เพิ่นก็เพิ่งจะปล่อยเพลงออกมานะครับ เพลงนั้นก็ชื่อว่าสองลังยังบ่ลืมนะครับ ในค่ายจวดจ้าดสตูดิโอนะครับผม ก็เดี๋ยวไปรับชมไปติดตามกันครับผม ว่าสิเป็นจั่งใดครับ เพลงนี้ก็ได้ทำนองบ่าวไทยเลยนะครับ มาเขียนเนื้อฮ้องทำนองให้นะครับ กระต่ายพันนิกานี่ ต้องยอมรับว่าน้ำเสียงเพิ่นเป็นน้ำเสียงที่มีสไตล์เป็นของเพิ่นนะครับ อีหัวใจละมึงเป็นห่ามันหยัง มึงคือบ่ฟังความกูแน่วะ มึงจำบ่ได้สันติ เขาที่มึงจังมา ยังเป็นบ้าคิดนำเขากูงึดหลาย ต่อเข้าไปเป็นหยังดีกรี เซาคิดฮอดบัดที่มันเฮ็ดมึงเกือบตาย บ่แม่นเทื่อเดียว อย่าว่ากูเว้าขี้ฮ้าย หลายเทื่อแล้วใดที่เขาเหยียบใจมึงจังๆ โอ้ โอ้ กูเห็นไปฮ้องให้ยำๆ โอ้ โอ้ย สิไปเสียดายมันเฮ็ดหยัง คันเบิดสองลังนี่มึงยังบ่ลืม กูสิเซ็นตื่มไว้ให้ฮอดมึงอาบ กูขอแค่ให้มึงฟ้าวลบลืมภาพ บักห่ากินหัวคนนั้นแล้วเอามันไปฝัง สาดลงไปให้มันเต็มฮูคอ ให้เหล้าไหลต่อไปหาดไปเผาความหลัง บ่ต้องย้านเหล้ามีเป็นโกดัง กูเซ็นได้มึงสิกินอีกจักลัง ว่าแต่มึงลืมเขา ต่อเข้าไปเป็นหยังดีกรี เซาคิดฮอดบักที่มันเฮ็ดมึงเกือบตาย บ่แม่นเทื่อเดียว อย่าว่ากูเว้าขี้ฮ้าย หลายเทื่อแล้วใดที่เขาเหยียบใจมึงจังๆ โอ้ โอ้ย กูเห็นแต่ฮ้องให้ยำๆ โอ้ โอ้ย สิไปเสียดายมันเฮ็ดหยัง คันเบิดสองลังนี่มึงยังบ่ลืม กูสิเซ็นตื่มไว้ให้ฮอดมึงอาบ กูขอแค่ให้มึงฟ้าวลบลืมภาพ บักห่ากินหัวคนนั้นแล้วเอามันไปฝัง สาดลงไปให้มันเต็มฮูคอ ให้เหล้าไหลต่อไปหาดไปเผาความหลัง บ่ต้องย้านเหล้ามีเป็นโกดัง กูเซ็นได้มึงสิกินอีกจักลัง ว่าแต่มึงลืมเขา เสียงกีตาร์กรีด กรีด คันเบิดสองลังนี่มึงยังบ่ลืม กูสิเซ็นตื่มไว้ให้ฮอดมึงอาบ กูขอแค่ให้มึงฟ้าวลบลืมภาพ บักห่ากินหัวคนนั้นแล้วเอามันไปฝัง สาดลงไปให้มันเต็มฮูคอ ให้เหล้าไหลต่อไปหาดไปเผาความหลัง บ่ต้องย้านเหล้ามีเป็นโกดัง กูเซ็นได้มึงสิกินอีกจักลัง คันเบิดสองลังนี่มึงยังบ่ลืม กูสิเซ็นตื่มไว้ให้ฮอดมึงอาบ กูขอแค่ให้มึงฟ้าวลบลืมภาพ บักห่ากินหัวคนนั้นแล้วเอามันไปฝัง สาดลงไปให้มันเต็มฮูคอ ผาก บักห่ากินหัวคนนั้น แล้วเอามันไปฝัง จบไปแล้วครับ เพลงของสองลังยังบ่ลืมนะครับ กระต่ายพรรณนิภานะครับผม จากจั่วจ๊าดสตูดิโอนะครับ ก็เนื้อหาของเพลงก็เป็นกระต่ายก็เป็นตัวแทนของหมู่ที่เป็นห่วงหมู่นะครับ พยายามสิบอกหมู่ว่าให้ตัดใจจากผู้ชายคนนั้นซะ ให้ลืมไปซะ แล้วก็อยากเมานี่จักลังก็สิจ่ายให้ แต่ว่าคันสองลังละต้องลืมเด้อ คันกินไปได้สองลังก็ต้องลืมผู้ชายคนนั้นเด้อ ก็เป็นความห่วงใยของหมู่ กระต่ายก็เป็นตัวแทนเว้าในฐานะความห่วงใยกับหมู่นะครับ อยากให้หมู่ตัดใจได้นะครับ แต่ใน MV สุดท้ายแล้วหมู่เพิ่นก็เซากินเบียร์นะครับ เซากินเบียร์แล้วเพิ่นก็เริ่มมีใบหน้าสดใสขึ้นนะครับ เริ่มเปลี่ยนตัวเองนะครับผม ก็เป็นอีกหนึ่งบทเพลงนะครับ ของกระต่ายพรรณนิภานะครับ ในท่ามกลางกระแสดราม่าในตอนนี้นะครับ ก็ไปติดตามไปรับชมได้นะครับ ในจั่วจ๊าดสตูดิโอ สองลังยังบ่ลืมนะครับผม ครับ สำหรับการรีแอคเพลงนี้ก็จบเพียงเท่านี้นะครับ ก็ขอบใจที่มาฮับชมนะครับ เป็นกำลังใจให้กันทุกๆคลิปนะครับ มื้อนี้ผมก็ขอลาไปก่อน ก็จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ผมแหน่คือกันนะครับผม ก็พ้อกันคลิปหน้า มื้อนี้ก็ขอลาไปก่อน สวัสดีครับ